డియర్ ఫ్రెండ్స్, ప్రభు నామములో మీ అందరికీ శుభాలు. నరకం యొక్క నిజమైన అరుపులు, హెల్ ఒరిజినల్ సౌండ్స్. నరకం అనేది నిజమేనా అని చాలామందికి సందేహం వస్తూ ఉంటుంది. అనేక మత గ్రంథాల్లో కాగితాలపై నరకం గురించి వ్రాసింది మమ్మల్ని నమ్మమంటారా అని చాలామంది కొట్టిపారేస్తారు. కానీ ఇప్పుడు ఆధారాలతో సహా నిరూపితమైన నరకం యొక్క నిజమైన అరుపులు మీరు వినబోతున్నారు. నరకం యొక్క నిజమైన అరుపులు, కోట్ల మంది ఆర్తనాదాలు మీరు వినే ముందు అసలు ఇది ఎక్కడా ఎప్పుడు బయటపడింది అనే నిజం మనం తెలుసుకుందాం. చాలా కాలం క్రితం రష్యాకు ఇరాకు దేశానికి యుద్ధం జరిగింది. ఆ తర్వాత ఇరాకు దేశం రష్యాకు ముడి చమురు ఇవ్వటం ఆపేసింది. అందుకుగాను రష్యా శాస్త్రవేత్తలు సైబీరియాలో చమురు కొరకు ముడి చమురు నిల్వలు సొంతగా తవ్వటం మొదలుపెట్టారు. అయితే సైబీరియాలో 1971వ సంవత్సరంలో ఒక శకలం సైబీరియా ఎడారిలో పడి అక్కడ పెద్ద హోల్ ఏర్పడింది. దీనిని క్రీటర్ అంటారు. కొంతకాలం తర్వాత ఆ రంధ్రం నుండి గ్యాస్ వాసన వస్తోంది. అందుకు రష్యా శాస్త్రవేత్తలు ఏమనుకున్నారంటే, ఈ గ్యాస్ను ఇలా వదిలేస్తే ఇది దేశం అంతా వ్యాపిస్తుంది కనుక నిప్పు అంటిస్తే కొంతకాలానికి గ్యాస్ అయిపోయి ఇది ఆరిపోతుంది అనుకొని నిప్పు అంటిస్తే అది అగ్నిగుండంగా మండుతూ వచ్చింది. అప్పుడు 1975 నుంచి 2015 వరకు ఆ గోతులో నుంచి మంటలు ఆరిపోలేదు. సరిగ్గా ఈ ఏరియాలోనే రష్యా శాస్త్రవేత్తల గ్రూపు చమురు నిక్షేపాల కొరకు డ్రిల్లింగ్ వేశారు. ఆ డ్రిల్లింగ్ 100 కిలోమీటర్లు వెళ్ళాక ఆ డ్రిల్లింగ్ ఆగిపోయింది. ఈ గ్రూపుకు లీడర్గా ఉన్న డాక్టర్ అజాకోవి అనే శాస్త్రవేత్త ఏమన్నారంటే, డ్రిల్లింగ్ ఆగిపోయిందంటే ఇది టెటానిక్ ప్లేట్లు క్రిందకు వెళ్ళి ఈ డ్రిల్లింగ్ ఖాళీ స్థలంలోకి వెళ్ళింది, అందుకే ఈ డ్రిల్లింగ్ ఆగిపోయిందని ఆయన చెప్పాడు. అప్పుడు డాక్టర్ అజాకోవి కంప్యూటర్ ద్వారా అక్కడ ఏం జరుగుతుందని ఆ సౌండ్స్ వింటుంటే ఆయన ఆశ్చర్యపోయే కోట్ల మంది ఆర్తనాదాలు విని కంగు తిన్నాడు. అదే నరకం సౌండ్స్. ఆ నరకం సౌండ్స్ను టేప్ చేసి బయటకు వినిపించారు. ఆ నరకం రియల్ సౌండ్స్ను ఇప్పుడు మీరు వినవచ్చు. The story about the digging, the hearing of the sounds from hell is very real. It did occur in Siberia. Let me listen to one of the audio tapes that he had on the sounds from hell in Siberia. For those who discounted the Siberia sounds from hell story, it is true. నరకం రియల్ సౌండ్స్ విన్నారుగా. ఆనాటి నుంచి ప్రపంచం బిత్తరబోయి గ్రంథాల్లో రాసింది ఏమో కానీ రియల్ నరకం సౌండ్స్ విన్నామని చాలామంది దేవుడిని నమ్మారు. రష్యా దేశం అయితే కమ్యూనిస్టు దేశం, ఆ దేశస్తులు కూడా దేవుడిని నమ్మారు. అయితే మీరు అనవచ్చు, ఇదేంటి, ఇదేలా సాధ్యం, నరకం సౌండ్స్ బయటపడటం ఏంటి అని మీరు అనొచ్చు. దేవునికి అసాధ్యమైనది ఏదైనా ఉందా? ఆనాడు నరకంలో ఉన్న ధనవంతుడు పరలోకంలో ఉన్న అబ్రహామును లాజరును చూడలేదా? ఇది అంతే, చూడటమేంటి, ఏకంగా నరకం నుంచి పరలోకానికి కమ్యూనికేట్ అయ్యి అబ్రహాముతో లాజరుతో ఏకంగా మాట్లాడాడు. ఇది సాధ్యమే. దీని గురించి ఎవరు అనుమానపడడం అవసరం లేదు. అయితే ఆ తర్వాత ఆ శాస్త్రవేత్త గ్రూపుకు రష్యా గవర్నమెంట్ మెమరీ లాస్ ఇంజెక్షన్ ఇచ్చింది. అంటే 3 రోజుల క్రితం జరిగింది ఏది గుర్తు ఉండకూడదని. నరకం సౌండ్స్ మాత్రం టేప్ చేసి అలాగే ఉంచారు. అయితే డాక్టర్ అజాకోవి అనే శాస్త్రవేత్తల లీడర్కు మాత్రం మెమరీ లాస్ ఇంజెక్షన్ చేయలేదు. ఆ తర్వాత డాక్టర్ అజాకోవికి ఒక బైబిల్ దొరికితే ఆ బైబిల్ చదివాడు. ఆమోసు 9:2 చదివితే అక్కడేముందంటే, వారు పాతాళంలోకి చొచ్చుకొని పోయినను అక్కడ నుంచి నా హస్తము వారిని బయటికి లాగును అని చదివాడు. ఆయన ఆశ్చర్యపోయి, మేము తవ్వుకొని పాతాళలోకానికి పోయిన విషయం బైబిల్ నందు వ్రాయబడిందే అని ఆయన ఆశ్చర్యపోయాడు. ఈ విషయం బైబిల్ నందు ఉంది అంటే బైబిల్ నిజమే.
బైబిల్ దేవుడు కూడా నిజమే, నరకం కూడా నిజమే అని చెప్పి డాక్టర్ అజాకోవి దేవుడు నమ్ముకొని ఆ తర్వాత ఆయన చక్కటి సేవ కూడా చేశాడు. డియర్ ఫ్రెండ్స్, నరకం నిజం, అది వేదన గల స్థలం. నరకాన అగ్ని ఆరదు, పురుగు చావదు అన్నాడు. అది భయంకరమైన స్థలం అని బైబిల్ క్లియర్గా చెబుతోంది. ఇప్పటికైనా ఈ నిజం తెలుసుకొని యేసుక్రీస్తును నీ దేవుడుగా నమ్మితే ఈ భయంకర నరకం నుంచి దేవుడు నిన్ను తప్పిస్తాడు. అటు కృపా ప్రభు మీ అందరికీ దయచేనుగాక. ఆమేన్. మరొక అమూల్యమైన అంశంతో మళ్ళీ కలుద్దాం. మా వీడియోస్ ఫస్ట్ మీకు అందాలంటే సబ్స్క్రైబ్ చేసుకోనండి. మే గాడ్ బ్లెస్ యూ.